學節錄荀子。君子曰：學不可以已。青取之於藍而清於藍，冰水為之而寒於水。木直中成，猶以為輪，其曲中規，雖有槁步，不復挺者，由使之然也。故木受成則直，金就礪則利。君子博學而日三省乎己，則知明而行無過矣。吾嘗終日而思矣，不如須臾之所學也。吾嘗企而望矣，不如登高之博見也。假如馬者非利足也，而致千里；假舟楫者非能水也，而絕江河。君子生非異也，善假於物也。積土成山，風雨輕然；積水成淵，蛟龍生焉。積善成德，而神明自得，聖心備然。故不積跬步，無以至千里；不積小流，無以成江海。騏驥一躍，不能十步；駑馬十駕，功在不捨。鍥而捨之，朽木不折；鍥而不捨，金石可鏤。人無爪牙之利，筋骨之強，上食埃土，下飲黃泉，用心一也。蟹六簣而二螯，非蛇善之穴無可寄託者，用心躁也。